మా మాలోళ్లతో వెట్టుకుంటే రేవంతు రెడ్డి నువ్వు మంట్ల కలిసిపోతావయ్యో రేవంతు రెడ్డి. మా గుండె ఘోష మంచిది కాదు రేవంతు రెడ్డి, నిన్ను గద్దె దించి చూపిస్తాం రేవంతు రెడ్డి. మాలోళ్ళ ఓట్లతోనే గద్దెనెక్కి రేవంతు రెడ్డి, మా ఓట్ల బిచ్చముతో పదవి వచ్చే రేవంతు రెడ్డి. ఒకడు మంచోడు కాదని నిన్ను నమ్మి రేవంతు రెడ్డి, మాలలతో ఆటలాడుకుంటున్నావు రేవంతు రెడ్డి. మళ్ళీ ఓట్ల పండుగొస్తే రేవంతు రెడ్డి, నీ అడ్రస్ లేకుండా చేస్తాం రేవంతు రెడ్డి. జనాభా లెక్కలల్లో మమ్ము తగ్గించి రేవంతు రెడ్డి, నీ అక్కసునంత వెలగక్కుతున్నావు రేవంతు రెడ్డి. మాలోళ్ళ గుండె గోస మంచిది కాదయ్యో గూటం రెడ్డి రేవంతు రెడ్డి.